동심결 매듭입니다. 긴 날개와 작은 고리가 보이는 동심결 매듭입니다. 끈을 접어서 10cm 넘는 부분을 엄지 검지로 잡고요. 그것의 두 배가 되도록 끈을 접어서 세 번째와 네 번째 손가락에 끼워주세요. 접은 끈을 양쪽으로 펼쳐서 손가락에 끼워주세요. 밑에 있는 끈으로 중지에 감아서 엄지검지로 잡아주세요. 오른쪽의 끈을 접어서 위로, 시작 부분을 접어서 아래로, 왼쪽 날개를 접어서 다리 부분의 고리로 손가락을 빼주면서 대신 넣어주세요. 끈들을 정리해 주세요. 이렇게 꼬인 부분은 풀어서 모든 끈들을 깔끔하게 정리해 주세요. 당겨서 시작 부분 양쪽 날개가 균형 있도록 만들어 주시고요. 다시 손가락에 잘 잡고 위쪽 내려 잡고 오른쪽 접고 밑에 접고 왼쪽 접어서 시작 부분에 넣고 끈을 정리해 줍니다. 좀 더 당겨서 끈들을 정리하시면 완성입니다. 작업했던 부분이 앞이고 작은 꽃잎이 보이는 이쪽이 뒷면입니다.